সম্যক সম্বুদ্ধ বিরাগময় বুদ্ধের ধর্ম আর বিশুদ্ধ সর্বগুণে গুণান্বিত অনুত্তর পুণ্যক্ষেত্র বুদ্ধের শ্রাবক সংঘ, এই ত্রিবিধ শ্রেষ্ঠ রত্নকে সর্বপ্রথমে স্মরণ করছি। আজকে ধুতাঙ্গ কুটিরে উপস্থিত, অত্র ধুতাঙ্গ কুটিরে সংশ্লিষ্ট দায়ক দায়িকা, উপাসক উপাসিকা তথা রাঙ্গুনিয়া, চট্টগ্রাম এবং বিভিন্ন জায়গা হতে আগত সদ্ধর্মের পূজারী, নির্বাণকামী দায়ক দায়িকাবৃন্দ, আপনাদের উদ্দেশ্যে কিছু ধর্ম উপদেশ প্রদান করার প্রারম্ভে প্রত্যেকের প্রতি মৈত্রীময় আশীর্বাদ জানাচ্ছি। যে ধর্ম আদিতে কল্যাণ, মধ্যে কল্যাণ এবং পর্যবসানে কল্যাণ, যে ধর্ম আচরণের মাধ্যমে, অনুশীলনের মাধ্যমে সকল প্রকার দুঃখ থেকে নিবৃত্তি লাভ করা যায়, সেই ধর্ম শ্রবণের পূর্বে ত্রিরত্নের প্রতি শ্রদ্ধা উৎপন্ন করুন। কর্ম ও কর্মফলকে বিশ্বাস রেখে নীরবে ধর্ম শ্রবণ করুন। গত শুক্রবারে ভান্তে দেশনায় বলেছিলেন, আগুন সদৃশ এই দেহ, বিষধর সর্প সদৃশ এই দেহ। আগুন নিয়ে খেলা করা ও বিষাক্ত সর্পকে পোষণ করা কারো মঙ্গল বয়ে আনবে না। তাই প্রত্যেকের উচিত এই কায়কে সংযত করে মুক্তির কর্মপথ সাধন করার জন্য ভান্তে উপদেশ দিয়েছিলেন। আজকেও এই প্রসঙ্গ নিয়ে ভান্তে দেশনা করছেন। এই দেহ ছাড়া মন কোনো কাজ করতে অসমর্থ। মন ছাড়া দেহ অকার্যকর। মন মানসিকতা তৈরি করে দেয়, আর কায় বাক্য দ্বারা কর্ম সৃষ্টি করে। কায় বাক্যকে ঠিক করে মনের অকুশল ও খারাপ মানসিকতা পরিত্যাগ করতে হবে। তো ভান্তে আজকে আপনাদেরকে এই প্রসঙ্গ নিয়ে যে কথাটা বলছেন, সর্বপ্রথম কাজ হচ্ছে ধর্ম শ্রবণ করা। এরপরে হচ্ছে যে, মানে, ধর্ম কথা বিশ্বাস করা। তারপরে তৃতীয়ত হচ্ছে আচরণ করা, চতুর্থ হচ্ছে উপলব্ধি করা। এখন এই যে চারটা কথা বলেছেন, আমরা ধর্মকে চারভাবেই আমাদেরকে অনুশীলন করতে হবে। ধর্ম কথা যদি শ্রবণ না করে, ওখানে বিশ্বাস করার কথাটা আসে না। আমরা অনেকেই ধর্ম কথা শ্রবণ করি, কিন্তু এগুলোকে আমরা অনেকে বিশ্বাস করি না। আবার ধর্ম কথার মধ্যে শুধু দান ধর্মের কথাটা বললে হবে না, নির্বাণ এবং মুক্তির কর্মপথের কথা শুনতে হবে। দান ধর্মের কথা শুধুমাত্র দানে দুর্গতি পর্যন্ত খণ্ডাতে পারে। দানে মানুষের সাহায্য, সহযোগিতা, উপকার এগুলো করা যায়, কিন্তু ত্যাগ করতে না পারলে, ভোগ ত্যাগ করতে না পারলে নির্বাণ এবং মুক্তির কর্মপথের দিকে ওখানে অগ্রসর হওয়া খুবই কঠিন। সেই জন্য প্রথম হচ্ছে যে ধর্ম কথা শ্রবণ করা। তই এখন সবাই ধর্ম কথা শুনে, কিন্তু কে কতটুকু বিশ্বাস করে, এই কথাটা হয়তো কাজের মাধ্যমেই প্রমাণিত হয়। এখন সবাই যদি কর্ম এবং কর্মফল বিশ্বাস করে এবং জন্ম জন্মান্তর বিশ্বাস করে, এই দুইটা বিষয় আমাদের অন্তরের মধ্যে থাকলে সে সহজে মানে পাপ কাজ করবে না, অন্যায় কাজ করবে না, অপরাধ করবে না। কিন্তু এই দুইটা বিষয় যারা বিশ্বাস করবে না, কর্মফল বিশ্বাস করবে না, জন্ম জন্মান্তর বিশ্বাস করবে না, তারা শুধুমাত্র ইহকাল যদি চিন্তা করে, তাহলে আমরা তখন এই সমস্ত এগুলো মানে প্রকৃতপক্ষে সৎজ্ঞান মানে উৎপন্ন হবে না। অর্থাৎ প্রত্যেকেই একটা জায়গাতে ওখানে চাষবাস করে। এখন এই চাষবাস করে যদি কারো যদি লাভ না হয়, হ্যাঁ, কারো যদি ভালো না হয়, তাহলে মানে কেউ এখানে কষ্ট করতে চাইবে না, হয় নাকি না? ঠিক তদ্রূপেও আমরা পাপ করলাম বা পুণ্য কাজ করলাম, ভালো কাজের যদি ভালো ফল না পায়, খারাপ কাজের যদি কর্মের বিপাক ভোগ না করে, তাহলে কেউ ওখানে খারাপগুলোকে পরিত্যাগ করতে চাইবে না, আর ভালো কর্মের দিকেও মানুষ ধাবিত হবে না। সব সময়ে এটা দেখা যায়, এটা হচ্ছে যে কর্ম এবং কর্মফলের প্রতি বিশ্বাস থাকতে হবে। যদি শুধুমাত্র আমরা ইহকাল বিশ্বাস করি, তাহলে এটা আমাদের মানে প্রকৃত ভালোর দিকে আমরা আসতে পারবো না। কারণ অনেক মানুষ আছে, সারা জীবন অন্যায় কাজ করে, অপরাধ করে, হ্যাঁ, খারাপ কাজ করে। খারাপ কাজ করার পরেও কিন্তু মানুষেরা সে খারাপের ওখানে কোনো প্রকারের শাস্তি প্রদান করে না, অর্থাৎ সে কোনো কিছু ওখানে ফল কোনো কিছু পায় না, বরঞ্চ দেখা যায় চার চতুর্দিকে ওখানে যেদিকে যায় সেদিকে লাভবান হয়। তখন কিন্তু মানুষেরা আস্তে আস্তে এই খারাপের দিকে ওখানে ধাবিত হয়। হ্যাঁ, তাহলে এখানে কর্মফল যদি বিশ্বাস করে, জন্ম জন্মান্তর বিশ্বাস করে, বৌদ্ধ ধর্মের মূল লক্ষ্যটা হচ্ছে যে কর্মফল বিশ্বাস করা, জন্ম জন্মান্তর বিশ্বাস করা। এই দুইটা আমাদের সবাইকে প্রথমে সৎ মানসিকতার জন্ম দেয়াবে এবং খারাপ কাজ পরিত্যাগ করতে সহযোগিতা করবে। তো এরপরে হচ্ছে যে নির্বাণ এবং মুক্তির। নির্বাণ এবং মুক্তিটা অনেক দূরে। আগে মানুষের, আমরা সবাই মানুষ রূপে যে জন্ম লাভ করেছি, কিন্তু এই যে মানুষের মতো জীবন অতিবাহিত করা, প্রতিটা প্রাণীর মধ্যে যা মানে মানুষেরা এই যে শ্রেষ্ঠ হিসেবে বলে, তো এই ওখানে মানুষের যে গুণ থাকা প্রয়োজন, জ্ঞান থাকা প্রয়োজন, মানুষের যে হিসেবে সৎজ্ঞান লাভের জন্য প্রয়োজন, তো এটা আমাদের একমাত্র মানুষেরাই সম্ভব। হ্যাঁ, তাহলে আমাদের এটা যদি চিন্তা করা হয়, এখানে ধর্ম কথা সবগুলো নীতির কথা, মানুষ যাতে ভালো পথে চলে। আর লেখাপড়া বিদ্যা শিক্ষা যেগুলো করে, মানুষ জীবন চালানোর জন্য মানুষের প্রত্যেকের প্রয়োজন এখানে বিদ্যা শিক্ষা অর্জন করতে হবে, একটা মানুষের কর্ম করতে হবে। এই কর্মটা হচ্ছে যে জীবন চলার জন্য। আর ধর্ম কি করে? মানুষের মনের ভিতরে যাহা কিছু আছে, পাপ চেতনা, অকুশল চেতনা, হিংসা চেতনা, হ্যাঁ, লোভ, দ্বেষ, মোহ, এই সমস্ত এগুলোকে পরিত্যাগ করে। তাহলে একটা হচ্ছে যে ভিতরের, আরেকটা হচ্ছে বাহিরে। আমাদের প্রতিটা মানুষের জীবন চলার কর্মপথে জীবনের জন্য আহার, বস্ত্র, বাসস্থান এবং ওষুধপত্র প্রয়োজন। এটার জন্য আমাদেরকে একটা কর্ম করতে হবে, একটা বিদ্যা আচরণ করতে হবে। বুদ্ধের সময়েও দেখা যায় ওখানে দায়ক, দায়িকা, উপাসক, উপাসিকা এবং অন্যান্য যাহারা ওখানে ছিলেন, ওরা প্রত্যেকেই ওখানে কাজকর্ম করত, হয় নাকি না? কিন্তু ধর্মত জীবন আচরণ করত। ওখানে যে পঞ্চশীল দেওয়া বা অষ্টশীল, পঞ্চশীল পালন করা, অষ্টশীল প্রতিপালন করা, অর্থাৎ কায়িক এবং বাচনিক যেই পাপকর্মগুলো আছে, এগুলো পরিত্যাগ করা। কিন্তু একটা মন যদি ওখানে সঠিকভাবে রাখতে না পারে, হ্যাঁ, তাহলে এই কায় এবং বাক্যকেও সংযত করা সম্ভব নয়। আর এই কায় বাক্যকে সংযত করতে না পারলে মনকেও সমাহিত করা সম্ভব নয়। তই চন, এডে বেক্কুনে বিভিন্ন জাগাত্তুন আইস্যন, অয় না? এডে বেক্কুন আইস্যন দে কিল্লাই, ধর্মর লাই নয় না? ধর্মর লাই আই সারা দিন মনে গরন 24 ঘন্টা আছে। সারা দিন কি গরন, এই সমস্ত ইন চিন্তা গরন, হতাবার্তা হন, দেশ দুনিয়ার হতা হন, বেক্কুনর হতা হন, অয় না? এই ধর্ম হাজ গইত্তো আই কিছু সময় অনরা হাজত্তুন বা বিভিন্ন সময়ত্তুন অনরা ইন সময় লইনে ধর্মর লাই উগ্গা মন স্থির গরি আইয়ন, অয় না? এই ততক্ষণ ফইয্যন্ত যদি অনরা স্থির গরি থাইত ন ফারন, হ্যাঁ? তইলে অনরার ধর্মর ইয়ান ফল্লান হডিক্কা? এহন ভান্তে হর, এহন চিটাইঙ্গা হতা দি হদ্দে। অনরারে শুদ্ধ হতা হইদ্দে ইয়ারে কিচ্ছু ন। উজার বাজার, এই সেই, ইনর মধ্যে হতা কি হানর ভিতরে ঢুকে না? হ্যাঁ? মন ইয়ানরে অত মানে ধর্মমুখী গরি রাহা ফরিবো। হতা ইয়ান তো উনা ফরিবো। অয় নাকি না? তে এহন যদি মনে গরন, এই যে যদি মনর ভিতরে যদি ধর্মগান ফৌঁছাইতো চায়, ফথমে ইয়ান তো আগে উনা ফরিবো, অয় না? তে এহন যদি এই 24 ঘন্টা সারাদিন দেশ দুনিয়ার হতা হন, সংসারর সমস্যার হতা হন, হ্যাঁ, এক্কানা গরি অনরার নীরবতা আছে না? হ্যাঁ, নীরব নিস্তব্ধ আছে না? আচ্ছা, নির্বাণ মুক্তির লাই ধ্যান ভাবনার হতা হয়, নীরব গরি থাকিনে বা মনর ভিতরর বিষয় যারা শব্দ গরন, অনরার যারা বাইরে লই যন গই। তো এই মানে এই যে ধ্যান ভাবনা গরন, অয় না? আচ্ছা, ধ্যান ভাবনা ন গরি যদি সারাদিন অনরা হাম হরচ গরন, সারাদিন চলাচল গরন, নানান ধরনর চিন্তা গরন, অয় না? আচ্ছা, অনরা ইয়ার মৃত্যুর ফরে গতিগান হডিক্কা? এহন ভান্তে হতা হদ্দে কিল্লাই, ধ্যান ভাবনা, নীরব নিস্তব্ধতা এবং নির্জনতা ইন কিল্লাই প্রয়োজন? অনরা চন, মন্নান যদি স্থির ন অয়, মন্নান যদি এক্কান জাগার মধ্যে নিবদ্ধ অই ন থাকে, মন ইবা থাকে দে চঞ্চল, অস্থির, বিক্ষিপ্ত। অর্থাৎ যে হনো কেউ যদি যে হনো এক্কান শিকার গইত্তো যায়, তইলে ইবে লক্ষ্য বস্তু ইয়ান কি, আত ইয়ান ন লড়ের মতো গরি সঠিকভাবে ইয়ান মধ্যে রাহা ফরিবো, অয় না? আর যদি ইবে মনে গরো আত লড়ি যায়গই, এলোমেলো অয়, তইলে ইবে কেন অবস্থা অইবো? ইবে সঠিক জাগার মধ্যে হনো সময় ইয়ান ন ফরিবো, অয় না? তইলে উগ্গা সাধকর কর্মপথর চিন্তাগান মন ইয়ানরে স্থির গরি রাখন, অয় না? এহন মানুষ যেত্তে সারাদিন এই নানান বইত্তে হতা হয়, নানান ধরনর ইন চিন্তা গরে, অয় না? এই সমস্ত ইন যেত্তে চিন্তা গরে, মন ইবা হনকে আর স্থির নাই। যেত্তে মানুষর উগ্গা যে হনো ক্রমে মানুষর যেত্তে মৃত্যুবরণ গরে, ইতারার হনকে আর মানে এই নির্বাণ এবং মুক্তির কর্মপথ সম্ভব নয়। হ্যাঁ, হইয়ত গতি অইবো, অয়তো ভালো জাগাত অইত ফারে, হারাবত অইত ফারে, সুগতিত অইত ফারে, আবার দুর্গতিত অইত ফারে। হতা বুঝিত ফাইজ্জি নে? এই যে যা কিছু হর্মফথত কিল্লেই বইবার হতাগান হইয়্যে। ধ্যান আর মুক্তির হর্ম এই নয় বই থাকন। ইবা অইলদে মনরে সব সময় ইয়ান কি গরন? ইবা মানে মনরে সব সময় ইয়ান ফাহারা দঅন। হ্যাঁ? চঅন, এহন ইয়া বেক্কুনরে যদি এডে যদি ফোঁছার গরি, জিজ্ঞাসা গরি, বেক্কুনে ধর্ম হতা বিশ্বাস গরে কি না? হ্যাঁ? হইবো দে আঁরা বিশ্বাস গরি। এহন যদি হই পঞ্চশীল ফালা কি না? হ্যাঁ? এহন বেক্কুন বাইর অই যাইবো। অয় না? কেউ হইবো দে উগ্গুয়া ফালাই, দুয়া ফালাই, তিন্নুয়া ফালাই, চাইরগুয়া ফালাই, ফাঁচ্চুয়া ফালাই। অয় না? আইচ্ছা, আঁরা উগ্গুয়া, দুয়া, তিন্নুয়া, চাইরগুয়া, ফাঁচ্চুয়া। হ্যাঁ? এডে হনকিয়ে ফালাইলেও কিছু ন হর, ন ফালাইলেও কিছু ন হর। অয় না? কিন্তু যে ফালায়, ইতারার মানে নিজরাই ইয়ান সুখ শান্তি লাভ গরে দে। আঁরা শীল ফালাইর, ধর্ম ফথে চলির, নীতির ফথে চলির। ইন হনকিয়ারে হইবার লাই ন। নিজর ভালার লাই। অয় না? নিজর অসুখ অইলে নিজর ওষুধ নিজে হাই দে নয় না? অয় না ন? আরেকজনে হাইলে ইবা নিজর মানে রোগ ব্যাধিগান ন যায়। অয় না? এহন নিজর ওষুধ নিজরত্তুন হা ফরিবো। ধর্ম হতা ইয়ান হোয়া ফরিবো, ইয়ান বেক্কুনত্তুন শুনা ফরিবো। যেঁত্তে ইয়ান বিশ্বাস ন গরিবো, ওরা ইয়ান আচরণ গইত্তে ধরা ফরি যাইবো। অয় না? কেউ শীল ফালাইলেও হনকিয়ে কিছু ন হর, ন ফালাইলেও কিছু ন হর। কিন্তু ধর্মর তো এক্কান নিয়ম আছে, আছে নাকি নাই? এক্কান স্কুলর মইধ্যে গেলে স্কুলর নিয়ম অনুযায়ী চলা ফরিবো। হ্যাঁ, তইলে কর্তৃপক্ষর হতা হুনা ফরিবো, অয় নাকি না? উগ্গুয়া ছাত্রত্তুন যেভাবে চলন উচিত, এইভাবে ওরাত্তুন ইয়ান চলা ফরিবো। তইলে স্কুলত যাইনে শিক্ষাগান গ্রহণ গরি, তইলে ওরা মানে নিজরার কিছু লাভবান অইবো, অয় না? এহন ধর্ম ফথে আইনেও যদি আঁই ধর্ম আচরণ গরি, মানে ধর্ম শিক্ষা গইত্তাম চাই, ধর্ম জ্ঞান অর্জন গইত্তাম চাই, কিন্তু ধর্ম ফথে যদি ন চলে, হ্যাঁ, ইয়ান যদি যথাযথভাবে আচরণ ন গরে, তইলে ইয়ান তো ধর্ম ইয়ান কি অই যাইবো গই দে? ইয়ান মানে ইয়ানর রক্ষা গরান কঠিন অইবো। নৌকা দি চড়িনে বেক্কুনে ফানির ফথ ন যায় না? তই সুন্দর গরি বই থাআ ন ফরিবো। এডে ঢেক্কইলে কেন অইবো? একজনে ঢেক্কইবো, হ্যাঁ, নৌকা ইয়ান ফুরা ডুবিবো। অয় না? তই ভান্তে চিন্তা গরেদ্দে বেক্কুনে, উদু বৌদ্ধ হইলে ন অইবো। অয় না? ধর্ম হতা বিশ্বাস গরা ফরিবো এবং ধর্ম ফথে চলা ফরিবো। আর যদি হঅ দে না, আঁরা ধর্ম বিশ্বাস ন গরি, ধর্ম ফথে আঁরা এদ্দুর চলিত ন ফাইজ্জুম, তইলে ধর্মরে কলুষিত গরিনে হনো লাভ নাই। অয় নাকি না? একজনে নৌকাত মইধ্যে ঢেক্কইবো, বেক্কুনর দুর্ভোগ ডাকি আনিবো। অয় না? তইলে ধর্ম ফথে চলি, তইলে ধর্মর নীতিত মইধ্যে কি হইয়্যে? হ্যাঁ, নীতিমালাত কি হইয়্যে? অয় নাকি না? তইলে এই হর্মফথে চলা ন ফরিবো না? অনরা ধর্ম হইনে যদি অন্যায় গরন, অপরাধ গরন, হ্যাঁ, রাষ্ট্রর মইধ্যে যদি বিশৃঙ্খলা সৃষ্টি গরন, অয় না? মানুষ মানুষর মইধ্যে সংঘাত সৃষ্টি গরন, অয় না? আরেকজনর প্রতি আক্রোশ, বিদ্বেষ, ইন যদি গরন, অয় না? আঁরা তো বেক্কুন কর্মফল বিশ্বাসী, অয় না? বুদ্ধ তো আঁরারে শিক্ষা দিয়ে দে কর্মফল বিশ্বাস গরিবল্লা, অয় না? কিন্তু অনে যদি হন দে আঁরে মাইজ্জন, তইলে যদি হই দে ইয়ানল্লাই আঁই বিচার চাই, অয় না? ধর্ম ইয়ান ন হয়। হতা বুঝিত ফাইজ্জি না? উগ্গুয়া যদি মৃত্যুদণ্ডর আসামি, হ্যাঁ, কেউ যদি হত্যা গরে দে মৃত্যুদণ্ড দে দে ন? অয় নাকি না? ধর্ম অনরে হত্যা গইল্লে ফইজ্জন্ত অনে বিচার মানে চাইত ন ফারিবেন। অর্থাৎ বেক্কুনে জানন দে কি, মানুষরে যদি হত্যা গরে দে অয়, তারে অবশ্যই কি দিবো দে? মৃত্যুদণ্ড দিবো দে, অয় না? তইলে মৃত্যুদণ্ড দন মানে কি? আর উগ্গুয়ারে হত্যা গরন ন? তইলে বুদ্ধ যেই নীতিমালা শিক্ষাগান দিয়ে, বুদ্ধরে ফইজ্জন্ত হত্যা গরনর ফরেও হনকিয়ে কি বুদ্ধ এমন হনো নীতিমালা ন দে দে, আঁরে যেত্তে অইত্যা গরিবো, আরেকজনরে অইত্যা গরক। বুদ্ধ এই হতা ন হয়। অয় নাকি না? বরঞ্চ হইয়্যে দে বেক প্রাণীর প্রতি মৈত্রী প্রদর্শন গরিবেল্লাই। হ্যাঁ? ক্ষুদ্র অইতে বৃহৎ পর্যন্ত। যিয়ুন জন্ম ন নে, যিয়ুন দেহা ন যায়, হ্যাঁ, এইয়ুনরে পর্যন্ত মৈত্রী প্রদর্শন গইত্তো হইয়্যে, অয় না? যারা ভবিষ্যতে জন্ম নিবো, তারার প্রতিও পর্যন্ত মৈত্রী প্রদর্শন গইত্তো হইয়্যে, অয় না? তইলে বুদ্ধের ধর্ম নীতি শিক্ষাগান অইলো অহিংসার নীতি, অয় না? মৈত্রী থাআ ফরিবো, অহিংসা থাআ ফরিবো, ত্যাগ থাআ ফরিবো। অহিংসা, মৈত্রী, ত্যাগ ইয়ুন ন থাকিলে অনর বৌদ্ধ নীতির এডে হনো কিছু ন থাকিবো। অয় না? অর্থাৎ এডে যে বুদ্ধ ধ্যানর হতা হইয়্যে, ত্যাগর হতা হইয়্যে, হ্যাঁ? আঁত্তুন যদি ধৈর্য ন থাকে, আরেকজনরে যদি আঁই ক্ষমা গরিত ন ফারি, মৈত্রী চেতনা জাগ্রত গরিত ন ফারি, তইলে আঁর মনর মইধ্যে সব সময় আক্রোশ বিদ্বেষ উৎপন্ন অইবো। তইলে আক্রোশ, বিদ্বেষ, হিংসা, ইয়ুন যদি জাগ্রত অয়, তইলে আর ধ্যান অইবো না? হ্যাঁ? চঅন, আঁরা যা কিছু সুস্বাদু জিনিস খাই না কেন, আঁরার যদি রুচিগান যদি ঠিক ন থাকে, জিব্বাগান যদি ঠিক ন থাকে, খাইনে হনো তৃপ্তি ফায় না? ন ফায়। তই ধর্ম গরে কিল্লাই? ধর্ম বেক্কুনর ভালার লাই। হ্যাঁ, কল্যাণর লাই, মঙ্গলর লাই। অয় নাকি না? তইলে বুদ্ধর নীতি শিক্ষা অইলো দে, প্রথম অইলো দে অহিংসা, মৈত্রী আর ত্যাগ। অয় না? তইলে এই তিন্নান বিষয় লইনে যেন বুদ্ধর সময়, হ্যাঁ, বুদ্ধ প্রমুখ ভিক্ষু সংঘ তথা দায়ক দায়িকা, উপাসক উপাসিকা আছিল। অয় না? যারা উপাসক উপাসিকারা আছিল, ওরা বেক্কুনত্তুন রাজার হতা মজিন চলা ফইত্তো। হতা বুঝিত ফাইজ্জো নে? ধর্ম তো জীবন আচরণর লাই বুদ্ধ পঞ্চশীল যিয়ুন দিয়্যে, অষ্টশীল যিয়ুন দিয়্যে, বা যেভাবে নীতিগুন দিয়্যে, ওরা এই রাষ্ট্রর হতা ইয়েনরে, রাজ্যর রাজার আদেশ নির্দেশ প্রতিপালন গরি বুদ্ধর নীতিরে এন রক্ষা গইত্তো। হতা বুঝিত ফাইজ্জো নে? তইলে এডে যদি কেউ মনে গরে দে অয়, আঁই যদি এহন রাজার আদেশ পালন গইত্তাম যাই, তইলে তো আঁত্তুন এক্কান প্রাণী হইত্যা অর। আঁত্তুন মিথ্যা হতা হোয়া ফরের, আঁত্তুন চুরি গরা ফরের, অয় না? তইলে ও কি গইত্তো? ইয়ান কর্মগান পরিত্যাগ গইত্তো, অয় না? রাজার হাছে সৈন্য ন আছিল? তই সৈন্যরা কি গইত্তো? ওরাত্তুন অস্ত্র-শস্ত্র ন আছিল? আছিল নাকি ন আছিল? ওরা যুদ্ধক্ষেত্রর মইধ্যে যুদ্ধ ন গইত্তো? তো বুদ্ধ হদ্দে কি? ইবা অইলো দে রাজার আয়ত্তে আছে। অয় নাকি না? তইলে রাজার হতা মজিন চলা ফরের। অয় না? কিন্তু বুদ্ধর হাছে আইলে এ দায়িত্ব ইন পরিত্যাগ গরি বুদ্ধর হাছে আইনে পঞ্চশীল, অষ্টশীল, 10 শীল বা 227 শীল ইয়ান নেওয়া ফরিবো। অয় নাকি না? এহতল্লাই প্রথমে আইতে প্রচার গরে যারা এই প্রব্রজিত ধর্মে আইতে চায়, মানে ইবা বুদ্ধর অনুশাসনত চলা ফরিবো, বুদ্ধর নীতিত চলা ফরিবো। যেঁত্তে উগ্গুয়া ভিক্ষু শ্রমণ অইবো, এঁত্তে এহন কিন্তু বুদ্ধর নীতিতেই চলা ফরিবো। তহন আইবার সময় প্রচার গরিবো দে, হনো রাজার হনো চাকর কিনা। হতা বুঝিত ফাইজ্জো নে? ওর হনো অভিযোগ আছে কিনা? হনো পরিবার পরিজন আছে দে ওরার অনুমতি লই আইস্যে কিনা? হনো বালতি বেজাল আছে কিনা? অয় না? তে এইউন বেক কিছু প্রথমে জিজ্ঞাসা গরি, প্রকৃত নির্বাণ এবং মুক্তির কর্মপথর লাই যারা আইবার লাই প্রার্থনা গরিবো, একমাত্র বুদ্ধ তারারে ইয়েন বুদ্ধর সান্নিধ্য আইনতো। অয় না? হতা ঠিক আছে না নাই? আর যারা দায়ক দায়িকা উপাসক উপাসিকারা, ওরা রাজার হতা অনুযায়ী চলি, আর তো রাজা তো ন হদ্দে বেক্কুনরে মানুষরে মারিবেল্লাই, ধরিবেল্লাই, হাডিবেল্লাই, ছিঁড়িবেল্লাই তো ন হর। অয় নাকি না? তই রাজা হদ্দে কি, হনকে মিছা হতা ন হইবেল্লাই। অয় নাকি না? চুরি ন গরিবেল্লাই। অয় নাকি না? তইলে মদ গাঁজা ইয়ুন ন হাইবেল্লাই। অয় নাকি না? বেবিচার ন গরিবেল্লাই। অয় নাকি না? তইলে এই পঞ্চশীল ও চারগো শীল কিন্তু রাজাও কিন্তু রাজারও নিষেধ আছে। আছে নাকি নাই? কি রাজা কি চুরি গরিবেল্লাই হয় না? মিছা হতা হইবেল্লাই হয় না? হ্যাঁ? মদ গাঁজা হাইবেল্লাই হন না? তইলে ভান্তে হতাগুন হঅনর অর্থ অইলদে, যারা বুদ্ধের সান্নিধ্যে চলে, বুদ্ধের নীতিতে চলে, তইলে এই নিয়ম নীতিতে যেত্তে চলে, রাজারাও ইয়ে নিশ্চিন্তে থাকিত ফাইত্তো। অয় নাকি ন? তইলে ধর্ম অনুশাসন, ধর্মর মইধ্যে যেত্তে চলিবো, এমনভাবে নিজরাত্তুন চলা ফরিবো, যাতে ইয়ান এক্কান রাইজ্যর, সমাজর, হ্যাঁ, রাষ্ট্রর, হ্যাঁ, পরিচালনাকারীর যাতে হনো প্রকারের বাধা বিঘ্ন সৃষ্টি ন অয়, এইভাবেই ধর্ম আচরণ গরা ফরিবো। অয় না? এহন অনারারে কেনগরি হইয়ুম, চাই হন তো। ধর্ম হতা বেক্কুনে শুনে। উদ্দু ফত্যেক দিন দানর হতা হইলে ন অইবো তো। অয় না ন? অনারা দান দিলেন, আশীর্বাদ দি দিলেন। অয় না? ইয়ান কি দোয়ান না? হ্যাঁ? দোয়ান না? মালপত্র, জিনিসপত্র লই বই থাকি কাস্টমার আইস্যে, টিঁয়া দিয়ে জিনিস দি ফেলাই। অয় না? ধর্ম তো এইভাবে দোয়ান এক্কান বোয়াইনে, মানে, উদ্দু আদান প্রদান নয়। ধর্ম অইলদে ইয়েন ওর মনর ভিতরত্তুন ফাফ ইন দূরীভূত গরা ফরিবো। হ্যাঁ? ইয়েন ধর্মীয় চেতনাগান ইয়েন বর্ধিত গরা ফরিবো। মনর মইধ্যে ইয়েন যত কিছু অকুশল চেতনা আছে, ইয়েনরে ফালাই দিয়া ফরিবো। অয় না? ধর্ম তো টিঁয়া ফইসা দিনে বেচা কেনা নয়। অয় না? মনর বিষয়, মনর পরিশুদ্ধতা অর্জন গরিবাল্লাই অইলে, তইলে নিজর মনত্তুন ফাফ পরিত্যাগ গরা ফরিবো। অয় না? হতা ঠিক আছে না? তইলে আঁরা শুধু মাত্র শুধু দানর হতা হইতে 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 যারগই। অয় না? শীলর হতা নাই, নির্বাণর হতা নাই, মুক্তির হতা নাই। অয় না? ইন লই টানাটানি গইত্তে গইত্তে যদি সারাদিন যায়গই, তইলে নিজর মনরে স্থির কেনগরি গরন যায়? হ্যাঁ, নিজর মনরে হঁত্তে সমাহিত গরিবো? অয় না? অনারা আছন এক সংসারর মইধ্যে, সংসার গরি এক মুহূর্ত অনারাত্তুন নিস্তার আছে না? অনারারে যদি হইদে 24 ঘন্টা বেক্কুন বই থাকন, ফারিবেন না? ডাক্তররা হদে 24 ঘন্টার মইধ্যে খানিক্কন ফর ফর কিছু খাইবাল্লাই। অয় না? এহন তো অন্তত 24 ঘন্টা এই খাইলে আবার নাড়াচাড়া গরা ফরিবো, আবার ফেলা ফরিবো। খাইবেন, ফেলাইবেন, খাইবেন, ফেলাইবেন। 24 ঘন্টার মইধ্যে তো জিরান নাই। জিরান আছে না? এছাড়া হত সমস্যা, হত হাম খরচ, হত চিন্তা চেতনা। তইলে অনারার মন হত অস্থির, বিক্ষিপ্ত, চঞ্চল। অয় নাকি ন? এক মুহূর্ত এক্কান স্থির থাকিবার মুহূর্ত সৃষ্টি ন অর। অয় না? তইলে অনার জীবনর গতিগান তইলে হডে? অয় না? অনারা যেঁত্তে ধর্ম এক্কান স্থানত ঢুকিবেন, মনর ভিতরে রাহা ফরিবো দে কি, আঁই এহন ইয়া ধর্ম হাম গরিবাল্লাই, ধর্ম চিন্তা গরিবাল্লাই, আঁই এক্কান সময় লই, হ্যাঁ? ঘরর হতা, ফরর হতা, দেশর হতা, রাইজ্যর হতা, অয় না? সমাজর হতা, এই সমস্ত ইউন পরিত্যাগ গরি, অয় না? ধর্ম আলাপ গরিবেন, অয়তো নীরবে ধ্যান গরিবেন, নীরবে থাকিনে নিজর ভিতরর ইয়ানরে উপলব্ধি গরিবাল্লাই চেষ্টা গরিবেন। তইলে অন্তত কিছুক্ষণ অইলেও, মানে এক্কান ধর্মভাবগান উদয় অইবাল্লাই সময়গান ফাউন যাইবো, অয় না? তইলে ধর্ম স্থানর মইধ্যে ধর্মর পবিত্রতাগান ইয়ান বেক্কুনত্তুন রক্ষা গরা ফরিবো। হ্যাঁ, সংসার জীবনর মইধ্যে ধর্ম স্থানত যাইনে মনর হত দুঃখ, বেদনা, হ্যাঁ, অশান্তি, অসন্তোষ, অয় নাকি না? তইলে আঁরা মানুষেরা অনেকজনে এক্কানা এই এতিক্কেন দুঃখত্তুন মুক্তি ফাইবাল্লাই কিছুটা অইলেও, হ্যাঁ, এই ধর্মর হাছে আইয়্যে, অয় না? আর লৌকিকভাবে তো মানুষরে এক্কানা আনন্দ দিবাল্লাই, আমোদ প্রমোদ দিবাল্লাই, বিনোদন দিবাল্লাই, হত প্রকাররই ন গরের। তো ইবে কিছুটা মানুষরে সান্ত্বনা দে, কিছুটা মানুষরে সুখ দে। কিন্তু ইবেরে মানে দীর্ঘদিন ধরি, দীর্ঘক্ষণ ধরি ইবে রাখা সম্ভব নয়। অয় নাকি না? কিন্তু ইবে নির্বাণ এবং মুক্তির কর্মপথত আনি ন ফারে। কিন্তু মানুষ সংসারর মইধ্যে যে অনেক যন্ত্রণা অনুভব গরে, ইয়ত্তুন এক্কানা গরি মনর দুঃখগান হালকা অয়। হতা ঠিক আছে না? তাও মানুষর ইয়ান ভালা চেতনা দি, মানুষরে এক্কানা সুখ দিবাল্লাই। অয় নাকি না? কিন্তু ধর্ম সুখখান অইলদে নিজর মনর ভিতরে যত প্রকারর পাপ আছে, এই সমস্ত ইন দূরীভূত গরিবল্লাই। অয় না? যদি মনে গরন অনর হাছে শীল নাই, অনর হাছে যদি পঞ্চশীল ন থাকে, অনর হাছে যদি 10 শীল ন থাকে, হ্যাঁ, অনর হাছে 227 শীল ন থাকে, এই শীল ইউন ন থাকিলে অনে দিনে রাইতে ভাবনা গইল্লে এই ভাবনাত হনো কিচ্ছু ন অইবো। এলা হতা বুঝিত ফাইজ্জে নে? তইলে শীল ন থাকিলে কিল্লাই ভান্তে হতাগান হইয়্যে? শীল মানে অইলদে কায়রে শুদ্ধ গরন, বাইক্যরে শুদ্ধ গরন। অয় না? অনে যদি এহন যদি চুরি গরি আইয়্যন, অন্যায় গরি আইয়্যন, অপরাধ গরি আইয়্যন, অনর মনর মইধ্যে শান্তি দিত ফারিবেন না? অনরে এন্দি তোয়াইবো, আঁরে হনো কিয়ে দেখের না, হ্যাঁ, আঁরে হনো হারাফ হর না, নিন্দা গরের না, তিরস্কার গরের না, অয় না? তইলে আঁই কায়রে যদি শুদ্ধ ন গরি, আঁই যদি সুন্দর গরি যদি ন চলি, আঁই যদি ভালা হাম ন গরি, তইলে আঁর মনর মইধ্যে সব সময় গুদগুদনি থাই যাইবো। অয় না? তইলে যদি নীরব গরি যদি বইও থাকি, এর মইধ্যে শান্তিতে বই ন ফাইজ্জুম। আঁরে ধইত্তো অইয়ের ফাল্লার। হ্যাঁ? অয় নাকি ন? আঁরে মানুষ হারাফ হঅন ফাল্লার, আঁরে নিন্দা গরের ফাল্লার, আঁরে তিরস্কার গরের ফাল্লার। অয় নাকি ন? তইলে কায়রে শুদ্ধ গরিবল্লাই অইলদে এই শীল বিনয় ধর্মগান আচরণ গরা ফরিবো। অয় নাকি ন? আবার যদি হন দে শুধু শীল ফালন গরন, হ্যাঁ, ভাবনা ন গরন, তইলে ইয়ো ন অইবো। অর্থাৎ যদি এন্দিও যদি অনে যদি ফানি দন, ইউন ফানি ইউন যদি যায়গই, ন থাকে, তইলে মনে গরন ইবা আর হতক্ষণ রাহন যাইবো? অনে এন্দি ঢাইলতে থাইবো, ফানি উন্দি যাইবো গই। অয় নাকি ন? অর্থাৎ শীল বিনয় ধর্ম আচরণ গরিনে নিজর মনরে ইয়ে নিস্থির রাহা ফরিবো, অর্থাৎ ধ্যান গরা ফরিবো। অয় না? তইলে শীল বিনয় অইলদে সর্বপ্রথম, তারপর অইলদে মন স্থির গরন, তারপর অইলদে উপলব্ধি গরন। হ্যাঁ, এই মুক্তির কর্মপথটান। এহন যদি ইয়ে মনর ভিতরে যদি ইয়ে উপলব্ধ ন অয়, তে ততক্ষণ ফইজ্জন্ত নিজর এই ধর্ম জ্ঞানান ইয়ে বুঝিত ন ফারে। চন, অনরার মন যদি বেক্কুনর অস্থির থাকে, যতই এডে বুদ্ধর হতা, ধর্ম হতা, সংঘ হতা, হ্যাঁ, তে এহন মানুষেরা কিল্লাই এতিক্কেন জ্ঞানান অর্জন ন গরে, এতিক্কেন উপলব্ধি কে গরিত ন ফারে? এহন মানুষর কিন্তু ধর্ম হতা কি হম ফার না? এহন তো চাপ দিলে ফুরা ত্রিপিটক সব এক্কো মোবাইলত আই যার। অয় না? আর চাপ দিলে তো দেশর, মানে বিশ্বর যত গুণী জ্ঞানী মানুষর যত উপদেশ আছে বেক্কুন আই যাইবো। অয় না? এহন উপদেশর হনো অভাব নাই। হ্যাঁ? মাইনষরে মানে হতা হইবার হনো অভাব নাই। কিন্তু যদি হন দে উগ্গুয়া মানুষ ইবা আঁছা হতা হয়, হ্যাঁ, মিছা হতা ন হয়, মানুষ ফাইতে বউত কষ্ট অই যাইবো। হতা ঠিক আছে নাকি নাই? মানে মিথ্যা হতা ন হয়, সইত্য হতা হয়। চাই অনরা মানুষ তোয়াই দিয়ন তো, যে মানুষে মিছা হতা ন হয়। অয় না? হতা ঠিক আছে না? তো এহন অনর মাথাত তো তেল নাই, আর একজনর মাথাত তেল থাকিলে, তইলে অনর মাথাত তেল দঅনি অইবো দে। হতা বুঝিত ফাইজ্জে নে? আর একজনরে তেল দঅনি ন অইবো। অয় নাকি ন? ধর্ম, উপদেশ, শিক্ষা, নীতির হতা এহন একবারে এভেলেবেল বেক্কো শুনা যায়। অয় না? আবার বিশ্বাস গরনর হতা ইয়ান ফঅন ন যায়। অয় না? বেক্কুনে হত বইত্য হতা হয়, হনো ঠিক ঠিকানা নাই। একবারে ফাতা হই দিবো, ফিষ্টা হই দিবো। অয় না? কিন্তু যদি ফোঁছার গরে, মানে সইত্য হতা হয় না মিথ্যা হতা হয়? হ্যাঁ? আচ্ছা, যদি আঁর নিজর জীবনর লাই যদি মিথ্যা হতা হয়, তইলে ধর্মর লাই কি সইত্য হতা হইবো দে না? আচ্ছা, অনে যদি হানা হন, হানা হন দে ইউন যদি ফরিষ্কার ন হন, আরেকজনরে হানাগান দিলে কি ফরিষ্কার চাই দিবেন দে না? অনে তো হাইবাল্লাই চাইলে ভালাগান হাইতেন চাইবেন। অয় নাকি ন? তইলে ঠিক তদ্রূপে আঁরা বেক্কুনত্তুন ইয়ান ধর্মরে শুনা ফরিবো, ইয়ান বিশ্বাস গরা ফরিবো। অয় নাকি ন? কিন্তু আঁরার ইয়ান এই বিশ্বাস ন গরনর হারনে যায়। এহন পৃথিবীর মইধ্যে কি হনো কিছুর অভাব আছে না? হনো কিছু সুখর হনো অভাব নাই। হ্যাঁ, শান্তিরও হনো অভাব নাই। কিন্তু সুখ শান্তির অভাববান হডে অইলো দে, ইয়ান অইলো দে আঁরা মানুষ মানুষরারে সইজ্য গরিত ন ফারি। হতা বুঝিত ফাইজ্জে নে? আঁরাত্তু মান, অহংকার, হিংসা, বিদ্বেষ এতই বেশি যে আর আঁরার পৃথিবীর হনো কিছু আঁরা ন চাই। অয় নাকি ন? তইলে যে হনো কিছু এক্কান ক্ষতি অইলে, ইয়ান নয় আঁর ক্ষতি অর, নয় অনরার ক্ষতি অর, আরেকজনর ক্ষতি অর, দেশর ক্ষতি অর, রাইজ্যর ক্ষতি অর, অয় নাকি নয়? বিশ্বর ক্ষতি অর। কিন্তু আঁরাত্তুন জিনিসর ক্ষতি ইয়ান নয়। এই আরেকজনর জিনিসরে ধ্বংস গরি দিত ফাইল্লে, ইবার মনর মইধ্যে আঘাত দঅন যায়। অয় না? হতা ঠিক আছে না? আইচ্ছা, মানুষ ইবা যদি সারা জীবন কি এই মানুষ কি ভোগ গরি যাইবো না? হ্যাঁ? ও মইল্লে তো ইয়ার ফরদি আরেকজনে ভোগ গরিবো। ও রঙ্গে তো ন যাইবো। ইয়ান তো পৃথিবীত রই যাইবো গই। ফরবর্তীতে আরেকজন মানুষ ভোগ গরিবো। কিন্তু নষ্ট তো ন অইবো। অয় নাকি না? কিন্তু আঁরা ন ফারিদ্দি এই ধর্ম হতা, নীতির হতা, সৎ হতা, ইন আঁরা মনর ভিতরে, ইন আঁরা ফোষণ ন গরি। অয় নাকি না? যার হারনে বুদ্ধ হদ্দে, নাত্থি রাগো সমো আগ্গি, নাত্থি দোষা সমো কালী, নাত্থি মোহা সমং জলং, নাত্থি তানহা সমো নদী। চঅন, এই চারগুন মইধ্যে যে হতা হইয়্যি, লোভ, দ্বেষ, মোহরে ফরিত্যাগ গরিবাল্লাই, তৃষ্ণারে ফরিত্যাগ গরিবাল্লাই। এই চারগুরে যদি ফরিত্যাগ গরিত ফারে, পৃথিবী অনায়াসে বেগ্গুন শান্তিত আই যাইবো। অয় নাকি না? হারন এই লোভ, দ্বেষ, মোহ আর এই তৃষ্ণার হারনেই এতিক্কান কিন্তু মানে মানুষরা হষ্ট ফাদ্দে। অয় নাকি না? আজিয়া যদি মানুষ বেগ্গুন যদি মানুষ ন অয়, ইন বেগ্গুন যদি ফশুর মতো অইতো, আঁর মনে অয় দে পৃথিবীর মইধ্যে এত আগুন ন জ্বলিতো। অয় না? হতা ঠিক আছে নাকি নাই? কিন্তু আঁরা মানুষ অই, কিন্তু আঁরা মানুষর গুণ অর্জন গরিত ন ফারি। অয় না? যার হারনে আঁরার মনর মইধ্যে বেশি হিংসা, বিদ্বেষ, অয় নাকি না? তে আরেকজনর ক্ষতির চিন্তে, আরেকজনর অনিষ্ট চিন্তে গরন ছাড়া, হ্যাঁ, আঁইও হষ্ট গইল্লাম, ফরিশ্রম গইল্লাম, আঁই উন্নতি গইল্লাম, অয় না? তইলে দেশান সমৃদ্ধি অইবো, বেগ্গুনে লাভবান অইবো, অয় না? এহন আঁই কাম খরচ ন গরি যদি আরেক ফালদি বই থাকি, তে এক মাস কাজকর্ম গরিবো, যেদিন বেতন লই যাইবো গই, এদিনে তারে ঝাট্টা মারি ধইল্লে অই যাইবো গই, অয় না? এডে দুঃখ দুর্দশা কার? দোনোজনর। অয় নাকি না? ওর এক মাসর এই অনরে তো হারা জীবন, মানে, এই ওত্তুন হষ্ট ফা ফরিবো। আর ও কেন গরিবো? ও এইউন লইনে অত্যাচার গরিবো। অয় নাকি না? অর্থাৎ আঁরা বেগ্গুনর মন্নান যদি ঠিক গরিত ন ফারি, ধর্ম সৃষ্টি অইয়্যে তো আঁরা মানুষর লাই, অয় না? মানুষ যাতে ভালো ফথে চলি, নীতির ফথে চলি, সুন্দর ফথে চলি, মিলেমিশে চলি, অয় নাকি না? এইউনর লাই তো ধর্ম সৃষ্টি অইয়্যে, অয় নাকি না? মানুষর কল্যাণর লাই, ভালোর লাই, মঙ্গলর লাই ধর্ম সৃষ্টি অইয়্যে। আর আঁরা ইয়ান যথাযথভাবে ইয়ান আঁরা আচরণ ন গরি, অনুশীলন ন গরি, আঁরা নানান ফকারর হিংসা, বিদ্বেষ, নানান কিছুতে ইয়ান জর্জরিত অই। অয় নাকি না? যার হারনে এই পৃথিবীত আগুন ছাড়া আর অইন্য হনো কিছু ন জ্বলে। অয় না? আইচ্ছা, যে জাগার মইধ্যে আগুন জ্বলে, অয় না? আঁরা জাপানর মইধ্যে যেই, মানে, বোমা ফইজ্জে, এই জাগার মইধ্যে ফইজ্জন্ত এমন দূষিত অই গিয়ে গই, পৃথিবীর এক্কান অংশ, এক্কান ছোড জাগা কি অই যার গই দে? ইয়ান মইধ্যে আর মানুষর বাস উপযোগী ন অর। অয় না? আঁরা পৃথিবীত জন্ম নিই আজীবন কি পৃথিবীত বেক্কুনে থাইক্কুম না? আঁরাত্তুন যাগই ন ফরিবো। অয় নাকি না? তে আঁরার ফরবর্তী প্রজন্ম যারা সংসারত আছে, অনরার ফুত নাতিনও আছে। অয় নাকি না? ওরা পৃথিবীরে চলিবো, হা ন ফরিবো। ওরা যদি সুন্দর ফরিবেশে যদি থাকে, ওরা বেক্কুনে সুখী ন অইবো? তে অনরা কি ন চঅন ওরা বেক্কুনে ভালা ধর্ম ফথে চলুক, নীতির ফথে চলুক, অয় না, সৎ ফথে চলুক, অনরা ন চঅন? নাকি অনরাও এইভাবে গইত্তে থাইবেন? হ্যাঁ, আজি আঁর প্রভাব আছে, ক্ষমতা আছে, শক্তি আছে, অয় নাকি না? আঁই অনরারে অত্যাচার গইল্লাম, অয় না? আঁই যেদিন ন থাইক্কুম, আঁর ফুত নাতি অলরে অনরা অত্যাচার শুরু গরি দিবেন। অয় না? হতা ঠিক আছে না? তইলে একজন অপরজনরে যদি হিংসা বিদ্বেষ ইয়ান যদি উৎপন্ন গরে, অনরা যদি ফরবর্তী প্রজন্মগান যদি চঅন, হ্যাঁ, তইলে অনরা যদি শুদ্ধ গরি যন, অনরার ফরবর্তী প্রজন্ম ইতারাত্তুনও হিংসা বিদ্বেষর কি এইভাবে মানে মুখাপেক্ষী অওয়া ন ফরিবো। অয় নাকি ন? আর অনরার সমস্যা যদি বাধাই যন, তইলে অনরার ছেলে মেয়েরাও জীবন অতিবাহিত গইত্তে হষ্ট অই যাইবো। অয় না? হতা ঠিক আছে না? বেক্কুনে ধর্ম আচরণ গইত্তে অইলে এই নীতি শিক্ষার ইয়ান লাইবো। মৈত্রী লাইবো, ত্যাগ লাইবো, হ্যাঁ, ক্ষমা লাইবো, ধৈর্য লাইবো। আজকাল মানুষর আর এত আঁরার উপদেশ দিবার অনরারে এতিক্কান দে ইচ্ছে ইয়ান ন। এই যে লাইভর মইধ্যে মনে গরন, এডে আইজ্জো বার্তা পেজর মইধ্যে ভান্তে দেশনা দে। আঁই হইদ্দি নানান ধরনর গরিনে ওরা বিভিন্ন ভাইরাল গরিবেল্লা হঅর। আঁই হইদ্দি হনো প্রয়োজন নাই। হ্যাঁ? অতিরঞ্জিত গরিও হনো কিছু প্রয়োজন নাই। অয় না? এহন মনে গরন নাটক সিনেমার মতো নানান ধরনর এডে অলৌকিক নানান কিছু বানাই বানাই অনেক কিছু ছারন যায়। এহন মানুষর অবিশ্বাস চারিওফাল দি অই গিয়ে। অয় না? অনরারে মেকআপ গইলে অই যার গই। অয় না? এত্তে মানুষ উগ্গুয়ারে চেয়ারা দেখিলে, ইবারে অয়তো চেয়ারা ঠিক থাকিলে মৃত্যু ফইজ্জন্ত ইবারে চিনিত ফাইত্তো। আর এহন মেকআপ বাইর অইয়ে, অয় না নয়? এহন মানুষরে সামনে দেখিলে ফইজ্জন্ত ইবা মানে ধরি চা ফরিবো। অয় না? আরো কিছু ফরীক্ষা গরিও চা ফরিবো। অয় না? হারন এই মেকআপ দি লালরে হালা বানাই ফেলা, হালারে, অয় না নয়? এই রং বেরং নানান কিছু ইয়ুনর হারনে যায়। তইলে মানুষ মানুষর এক্কান বিশ্বাস হারি ন গিয়ে গই? অয় নাকি না? এত্তে মানুষ যদি বেক্কুনে যদি মিথ্যাচার গরে, হারে বিশ্বাস গরিবো? অয় নাকি না? তইলে ঠিক তদ্রূপে বেক্কুনে সইত্য আদ্দে নীতির ফথর মইধ্যে যদি আয়, মিথ্যাচার ইয়ুন ফরিত্যাগ গরি, হ্যাঁ, মিলে মিশে সুন্দর গরি আঁরা এই পৃথিবীর মইধ্যে আইস্যি, হ্যাঁ, যারার হারনে আইস্যি, যারা আঁরারে ফত্যেক দিন ধরে এতিক্কেন সুখ দের, অয় না? আচ্ছা, পৃথিবীর মইধ্যে আলো বাতাস ইন ন থাকিলে কি আঁরা বাঁইচতাম না? হ্যাঁ, এই চাঁদ সূর্য ন থাকিলে কি আঁরা বাঁইচতাম না? অয় না? তইলে এই পৃথিবীর মইধ্যে ফানি ন থাকিলে কি আঁরা বাঁইচতাম না? হ্যাঁ, তইলে আঁরা এইয়ুন দিনে আঁরার জীবনান রক্ষিত। আঁরা হজনে চিন্তা গরি এই পৃথিবীর এই সমস্ত ইনরে আঁরা সুন্দর গরি রাইক্কুম? ইয়ান আঁরা চিন্তা গরির না? তই এডে ঠিক তদ্রূপেও এই পৃথিবীর মইধ্যে যারা ভালা মানুষ, নিজর জীবন দিনে, হ্যাঁ, ওই চাঁদ সূর্যর মতো অবিরাম ইতারারে প্রাণী অলরে ইন সুখ দি যায়। অয় না? যত দোষ অয় দে ওরার দোষ। অয় না, হতা বুইজ্জি নে? আর যারা লাভবান অয়, যারা উপকৃত অয়, হ্যাঁ, ওরার হনো দোষ ন অয়। যিবে উপহার গরে, যিবে কল্যাণ গরে, যিবে ভালো চায়, এই ইবারই শত্রু ফায় দে। হতা বুঝিত ফাইজ্জি নে? আঁই গইজ্জুম অনরার ভালার লাই, নির্বাণর লাই, মুক্তির লাই, ভালা হতা হইয়ুম, বিনয়র হতা হইয়ুম, নীতির লাই হতা হইয়ুম, ধর্ম হতা হইয়ুম, উপদেশ হইয়ুম, অয় না? ওই আঁর ফিছনে শত্রু ঠেলাঠেলি অইবো দে। অয় না? বেক্কুনে উপদেশ শুনি শুনি স্বর্গত যাইবো গই, হ্যাঁ, নির্বাণত যাইবো গই, ব্রহ্মলোকত যাইবো গই, অয় না? ওরার হনো দোষ নাই। এহতল্লাই বুদ্ধ বোধিজ্ঞান লাভর আগদি 30 পারমি পূর্ণ গরিবেল্লাই চারি অসংখ্য কল্পকাল ধরি ইনে অত্তুন ত্যাগ গরা ফইজ্জে। অয় না? শেষ জন্মে 45 বছর ধর্মদান গইত্তো যাই কায়র দ্বারায় হনো এক মুহূর্ত পাপ ন গরে, বাক্যর দ্বারায় মিথ্যা হতা ন হয়, হনো কিয়ার ক্ষতি সাধন ন গরে, হনো কিয়ার দুঃখ কামনা ন গরে। অয় না? বুদ্ধরে হত্যা গরিবেল্লাই কেনগরি চাইয়ে? হত চক্রান্ত গইজ্জে, অয় না? বুদ্ধরে হারাপ গরিবেল্লাই হত প্রকারর ইয়া গইজ্জে, গইজ্জে নে ন গরে? অথচ দেহা যাদ্দে বুদ্ধ এতিক্কেন পারমি পূর্ণ গরিও, এতিক্কেন ত্যাগ গরিও, অনেক কিছু ইয়ান কঠোর ধ্যান গরিও, সুদীর্ঘ 45 বছর যাবৎ মুক্তিকামী সত্ত্ব অলরে নির্বাণ মুক্তির কর্ম দেশনা দিয়ো বুদ্ধর বিরুদ্ধে এণিক্কা আছিল, আছিল নাকি নাই? ঠিক আছে নাকি নাই? অনরা ধর্ম পথে চলন, নীতির পথে চলন, সইত্য পথে চলন, অয় না? শীল পালন গরিবেন, বিনয় রক্ষা গরিবেন, ধর্ম হতা বিশ্বাস গরিবেন, হ্যাঁ? অনে যদি মনে গরন শীল বিনয় ধর্ম আচরণ ন গরন, অনে যদি দিনে রাইতে ভাবনা গইল্লেও কিছু ন অইবো। হ্যাঁ, কারণ মন ইয়ান অস্থির থাকিবো দে। যেন মনে গরন প্লেটটান হাছারা। অয় না? অনে ভালা জিনিস দিয়ন। ভালা হানা ইউনও দূষিত অই ন যাইবো? হ্যাঁ? তইলে অনে অইলদে ধর্ম গরন এবং ধ্যান গরন। হ্যাঁ, দোনোয়ান হানার মতো। কায় বাক্য, দেহগান, ইয়ান প্লেটর না। হতা বুঝিত ফাইজ্জো নে? তইলে আঁই যদি কায়রে যদি ঠিক ন গরি, অর্থাৎ প্লেটটানরে যদি ফরিষ্কার ন গরি, অয় নাকি না? হ্যাঁ, তইলে জন্ম হানা ইয়ান তো ভালা, ফরিশুদ্ধ তো। কিন্তু প্লেটটান তো হাজারা। তই প্লেট হাজারার মধ্যে যেত্তে ইউন ভালাগুন ফইজ্জে, ইউনও নষ্ট অই যাইবো গই। অয় না? তইলে দেহগানরে কি গরা ফরিবো দে? ওই প্লেটর নান ফরিষ্কার গরা ফরিবো। অয় না? তইলে অনে ধ্যান গরিবেন, ধ্যান অইবো। অয় না? তইলে অনে ধর্ম হাজ গরিবেন, ধর্ম যথাযথভাবে ইয়ান ফল লাভ গরিবো। অয় না? তইলে নিজর শীল বিনয় ধর্মরে আচরণ গরি, বুদ্ধ হতলে আর্য অষ্টাঙ্গিক মার্গ ফথত দিয়েন, শীল সমাধি প্রজ্ঞার হতাগান, এডে ব্যাখ্যাগান গইজ্জে। অয় না? তই যাই হোক, অনরা যারা বিভিন্ন জাগাত্তুন আইস্যন, যেহেতু আজিয়ে এডে অনেক কিছু এডে মিটিং আছে, তই ভান্তের আগামী বৃহস্পতিবার 26শে ডিসেম্বর বুদ্ধ মহাধাতু চৈত্যত ভান্তের জন্মদিন উদযাপন গরা অইবো। তই ভান্তে আগামী 25 তারিখ বিকালবেলা, তই 4টার ফরে এডেত্তুন রাঙ্গুনিয়া বুদ্ধ মহাধাতু চৈত্য উপলক্ষে এডে পদার্পণ গরিবো এবং 26 তারিখ বৃহস্পতিবার এডে ভান্তের জন্মদিন পালন গরা অইবো। তই ইয়ান বেক্কুনরে ইয়ান ভান্তে ইয়ান জানাইনে। তই আজিয়ে যারা এডে সমবেত অইয়ন, তই অনরার প্রতি আবারও ভান্তে মৈত্রীপূর্ণ আশীর্বাদ জানিয়েনে ভান্তের সংক্ষিপ্ত উপদেশ এখানেই পরিসমাপ্ত করলাম।